హలో మాక్టస్. సో మనం ఈరోజు వీళ్ళు టాక్ టు నాగభూషణ్ గారు మన లాస్ట్ 2 months నుంచి కష్టపడి డిజిటల్ మార్కెటింగ్ మొత్తం నేర్చుకుని జాబ్ క్రాక్ చేశారు రియల్ ఎస్టేట్ కంపెనీలో. నాగభూషణ్ గారు ఎడ్యుకేషన్ క్వాలిఫికేషన్ 10th class అండ్ నాగభూషణ్ గారు 47 years ఓల్డ్. ఈ ఏజ్లో కూడా కడప నుంచి వచ్చి సో రోజు బస్కి వచ్చేవాళ్ళు. ట్రైనింగ్ ఉందంటే అంత ముదురు బయలుదేరి బస్కి వచ్చి ఇక్కడ హాస్టల్లో ఉండి ట్రైనింగ్ తీసుకుని 2 weeks ట్రైనింగ్ తీసుకున్న తర్వాత 2 months ఇంటర్న్షిప్ చేసి చాలా కష్టపడి ఈవెన్ సాటర్డే సండేస్ కూడా ఆఫీస్కి వచ్చి వర్క్ చేసుకుని సో జాబ్ క్రాక్ చేశారు ఈ రోజున. సో లెట్ మీ ప్రజెంట్ యూ నాగభూషణ్ గారు. హలో నాగభూషణ్ గారు. హాయ్ సార్. సో జాబ్ వచ్చింది, ఆనందంగా ఉన్నారా? ఆనందంగా ఉన్నా సార్, చాలా ఆనందంగా ఉన్నా. సో ఏంటి మీరు ఇంటర్వ్యూలో మిమ్మల్ని ఏమేమి క్వశ్చన్స్ అడిగారు? అడిగినారు సార్, నువ్వు ఎలా చేస్తావు, నీకు రియల్ ఎస్టేట్ గురించి తెలిసిన, నువ్వు ప్లాట్ అంటే ఏంది, విల్లా అంటే ఏంది, అపార్ట్మెంట్ అంటే ఏంది అని అడిగినారు. అడిగిన దానికి నాకు కొద్దిగా అనుభవం ఉంది కాబట్టి చెప్పేసిన సార్. సో డిజిటల్ మార్కెటింగ్ మీద ఏం క్వశ్చన్లు అడిగారు మిమ్మల్ని? డిజిటల్ మార్కెటింగ్ మీద నువ్వు ఫేస్బుక్ చేస్తావా, ఈటీవీ చేస్తావా, ఇన్స్టాగ్రామ్ చేస్తావా, చేసి నీకు అనుభవం ఉందా, నేను చూపిస్తాను, ఇది నువ్వు ఎలా చేస్తావు అని నాకు చూపించి అడిగినారు సార్. నేను చేసినాను సార్. మీరు చేసి చూపించారా? చేసి చూపించిన సార్. ఓకే, గుడ్. సో మీ బ్యాక్గ్రౌండ్ ఏంటి సార్? మీ ఎడ్యుకేషన్ బ్యాక్గ్రౌండ్ ఏంటి? సో ఏంటి, మీరు అంతకుముందు ఏం చేసేవాళ్ళు? వీ వాంట్ టు నో అబౌట్ యూ. నేను నా బ్యాక్గ్రౌండ్ అంటే నా వయసు 47 సంవత్సరాలు సార్. నేను లారీ డ్రైవర్గా ఉన్నాను. కాకపోతే ఇప్పుడు ఇంకా చేయలేని స్థితిలో మీ వీడియోలు చూసి నేను ఇంప్రెస్ అయ్యి ఇక్కడికి వచ్చి డిజిటల్ మార్కెటింగ్ నేర్చుకున్న తర్వాత పూర్తయిన తర్వాత నాకు అకస్మాత్తుగా దేవుడు జాబ్ ఇచ్చినాడు సార్. ఇచ్చింది మీకు ధన్యవాదాలు చెప్పుకుంటాను. థ్యాంక్ యూ సో వన్ థింగ్ అండి, నేను ఈ వీడియో ఎందుకు చేస్తానంటే యూ ఆర్ ద ఇన్స్పిరేషన్ ఫర్ లాట్ ఆఫ్ పీపుల్. ఎందుకంటే ఈ యంగ్ జనరేషన్లో, ఇప్పుడున్న జనరేషన్లో ఈ పిల్లలే నాకు జాబ్ రావడం కష్టం అది ఇది అనుకున్న టైంలో మీరు 47 years ఏజ్లో కూడా మీరు 10th class బ్యాక్గ్రౌండ్తో సో చాలా కష్టపడి మీరు జాబ్ తెచ్చుకున్నారు. సో మీరు లారీ డ్రైవింగ్ చేసేవాళ్ళు కదా, ఎందుకు వదిలేసారండి లారీ డ్రైవింగ్? ఏమో సార్, ఇష్టం లేక వదిలేసారా? సో ఇప్పుడు మరి సెకండ్ ఇన్నింగ్ స్టార్ట్ చేస్తారు లైఫ్లో? రియల్ ఎస్టేట్ సార్. రియల్ ఎస్టేట్ డిజిటల్ మార్కెట్ నేర్చుకున్నా కాబట్టి దానికి జత అవుతుంది, బాగా జత అయింది కాబట్టి రెండు నాకు సేఫ్ అయిపోతాయి సార్. సేఫ్ అయిపోతాయి కాబట్టి లైఫ్ ముందుకు వెళ్ళిపోతుంది సార్. ఓకే నాగభూషణ్ గారు, ఆల్ ది బెస్ట్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ.